హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్ డిఎస్వి ఎంటర్టైన్మెంట్. మా ఛానల్లో కుందేళ్ళ పెంపకంతో పాటు అన్ని రకాల పెంపుడు జంతువుల పోషణ గురించి సమాచారం ఉంటుందండి. సో ఇప్పటి వరకు మీలో ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోవడం ద్వారా మేము కొత్తగా చేసే వీడియోలను నోటిఫికేషన్ ద్వారా అందరికంటే ముందుగా మీరే తెలుసుకోవచ్చండి. హాయ్ అండి, ఈరోజు వీడియోలో చలికాలంలో కుందేళ్ళకు వచ్చే జలుబు దగ్గుల నుండి కుందేళ్ళను కాపాడుకోవడం ఎలా అనే దాని గురించి తెలుసుకుందామండి. నార్మల్ టైంలో అయితే ఫామ్లో ఏదో ఒక ర్యాబిట్కి జలుబు దగ్గు అనేది కామన్గా వస్తుందండి. అలాంటి వాటికి ఇంగ్లీష్ మెడిసిన్స్ వాడినా పెద్దగా ప్రాబ్లం ఏమి ఉండదు. కానీ చలికాలంలో అధిక చలి వల్ల ఫామ్లోకి మంచు పడటం వల్ల ఎక్కువ సంఖ్యలో మరియు ఎక్కువసార్లు కుందేళ్లకు జలుబు దగ్గు అనేది వస్తుంటాయండి. మరి అలాంటి సమయంలో ఇంగ్లీష్ మందులు వాడటం అనేది చాలా ఖర్చుతో కూడుకున్నది. మరియు ఎక్కువసార్లు జలుబు చేసి ఎక్కువసార్లు ఇంగ్లీష్ మందులు ఇవ్వడం వల్ల ఫ్యూచర్లో కుందేళ్ళ ఆరోగ్యంపై మరియు దాని సంతానోత్పత్తిపై కూడా ఎఫెక్ట్ అనేది పడుతుందండి. అందుకే నేను ప్రతి వీడియోలో కూడా చెప్తోంది ఏంటంటే, జబ్బులు వచ్చాక బాధపడే బదులు రాకుండా తగిన జాగ్రత్తలు పాటిస్తే కుందేళ్లకు చిన్న చిన్న జబ్బులు తప్ప ప్రాణాలు పోయేంత ప్రమాదకరమైన జబ్బులు అయితే ఏమీ రావని. యాక్చువల్గా ఈ వీడియో నవంబర్లో చేయాలి, ఎందుకంటే చలికాలానికి సంబంధించింది కాబట్టి. కానీ ఇప్పుడు పడే అధిక వర్షాల వల్ల ఫామ్లోకి చల్లటి ఈదురుగాలులు వెళ్ళి అధిక సంఖ్యలో కుందేళ్లకు జలుబులు చేసి చనిపోతున్నాయండి. కుందేళ్ల ఫార్మర్స్ కోరిక మేరకు ఈ వీడియో ఒక నెల ముందుగానే చేయడం జరిగిందండి. నెక్స్ట్ నవంబర్లో మళ్ళీ చలికాలంలో తీసుకోవాల్సిన జాగ్రత్తల గురించి ఒక వీడియో చేస్తానండి. దాంట్లో క్లియర్ కట్గా అన్నీ చెప్తాను, ఎలా ఏంటనేది. ఒకసారి ఈ జలుబులు దగ్గులు తగ్గడానికి వాడాల్సిన న్యాచురల్ రెమెడీ గురించి చూద్దాం. ఫస్ట్ది ఆయుర్వేదిక్ షాప్లో తులసి సిరప్ అనే ఒక మెడిసిన్ దొరుకుతుందండి, ఆయుర్వేదిక్ మెడిసిన్. దానిని మన చిన్నపిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు వాడుతుంటారు. చాలా చక్కగా పనిచేస్తుందండి ఆ మెడిసిన్. సో దానిని తీసుకొచ్చి ఏ కుందేలకైతే జలుబు దగ్గు ఉందో వాటికి ప్రతిరోజు సాయంత్రం చిన్నవాటికైతే 1 ml, పెద్దవాటికైతే 2 ml ఇవ్వాలండి, తగ్గే వరకు కూడా. ఆ సిరప్ కాస్ట్ వచ్చి 100 రూపీస్ ఉంటుంది. ఆ మందు అందుబాటులో లేనివారు, కొనలేని వారు ఇంట్లోనే దాన్ని తయారు చేసుకోవచ్చండి. ఏ రోజుకి ఆ రోజు ఫ్రెష్గా ప్రిపేర్ చేసి ఇవ్వడం వల్ల 1-2 రోజుల్లోనే జలుబు దగ్గులు అనేది తగ్గిపోవడం జరుగుతుందండి. ఎలాగో మన ఇంట్లోనే ప్రిపేర్ చేస్తాం, పెద్ద ఖర్చు ఉండదు. కాబట్టి ఫామ్లో ఎక్కువ సంఖ్యలో కుందేళ్లకు జలుబులు చేస్తున్నాయి అనుకుంటే అన్ని కుందేళ్లకు ఇవ్వచ్చండి వరుసగా 2 రోజులు. జలుబు లేని వాటికి కూడా ఇవ్వడం వల్ల ఎటువంటి ప్రాబ్లం అనేది ఉండదు. మరి అటువంటి మంచి చక్కటి కషాయాన్ని ఎలా తయారు చేసుకోవాలో చూద్దామండి. లీటర్ నీళ్ళల్లో 1/4 టీ స్పూన్ పసుపు, చిన్న అల్లం ముక్క, 2 మిరియాలు పొడి చేసేయాలండి. 4 తులసి ఆకులు వేసి బాగా మరగబెట్టి వడకట్టిన తర్వాత అప్పుడు ఆ కషాయాన్ని అవి త్రాగే నీళ్ళల్లో లేదా నోట్లో అయినా ఇవ్వవచ్చు సిరంజ్తో. డోస్ వచ్చేసి అవి త్రాగే వాటర్ బౌల్లో అయితే 1 or 2 స్పూన్స్ వేయండి. డైరెక్ట్గా నోట్లో ఇవ్వాలి అనుకుంటే 2 ml ఇవ్వండి. వ్యాధి తీవ్రత ఎక్కువగా ఉంది అనుకుంటే ఈవినింగ్ ఇంకొక 2 ml కూడా ఇవ్వచ్చు. ఈ టిప్ చాలామందికి చెప్పానండి, అందరికి కూడా సక్సెస్ అయింది ఇది. అందుకే డేర్ చేసి మరీ చెప్తున్నాను. ఈ టిప్ చాలామంది కాల్ చేసినప్పుడు చెప్పాను, కానీ రీసెంట్గా చాలామంది న్యూ ఫార్మర్స్ జలుబు దగ్గులతో కుందేలు చనిపోతుంటే, అన్న ఈ జలుబు దగ్గులకు సంబంధించి ఏదైనా మెడిసిన్ ఉంటే దాని గురించి ఒక వీడియో చేయమని అడగడం జరిగిందండి. సో వారి గురించి స్పెషల్గా వీడియో చేయడం అనేది జరిగింది. ర్యాబిట్స్కి వచ్చే మెయిన్ ప్రాబ్లమ్స్ ఏంటంటే డైజెషన్ ప్రాబ్లం ఒకటి, గ్యాస్ ఫామ్ అవటం ఒకటండి. ఈ రెండింటికి మనం న్యాచురల్గా ఇంట్లో చేసుకునే ఉండే పదార్థాలు ఏంటయ్యా అంటే, మంత్లీ 2 times పసుపు నీళ్ళు ఇవ్వాలండి. అవి తాగే నీళ్ళల్లో పసుపు వేయాలి 15 daysకి ఒకసారి. అలాగే 15 daysకి ఒకసారి మనం బెల్లం వాటర్ ఇచ్చినట్లయితే
గ్యాస్ ప్రాబ్లమ్స్ కానీ జీర్ణ సమస్యలు కానీ ఏవీ రావు. ఇది టిప్ ఎక్కువగా ఇళ్ళల్లో పెంచుకునే వారికి యూజ్ అవుతుందండి. ఎందుకంటే మనం ఫామ్లో వాళ్ళైతే ఎక్కువగా టెట్రాసైక్లిన్ వాడతారు యాంటీబయాటిక్, అది ఈక్వల్ టు పసుపు అవుతుంది. ఇంకోటి వచ్చేసి బెల్లం వాటర్, అది ఈక్వల్ టు Li52 అండి. సో ఇళ్లల్లో ఉండేవాళ్ళు ఈ మెడిసిన్స్ అనేవి కొనుక్కోలేరు కాబట్టి 1-2కి వాళ్ళకి ఇంట్లో ఉండే పదార్థాలు ఈ పసుపు బెల్లం వాటర్ అనేది చాలా చక్కగా పనిచేస్తాయి. ఫామ్లో ఎలాగో అన్నిటి మీద మేము యాంటీబయాటిక్స్ అవి ఇలాంటివి వాడతాం కాబట్టి మాకు టెట్రాసైక్లిన్ కోర్స్ ఒకటిను Li52 వాడతాం కాబట్టి మాకు అంత పెద్ద యూజ్ ఉండదు. ఎప్పుడైనా మెడిసిన్స్ లేవు ఫామ్లో అనుకున్నప్పుడే మేము ఇట్లాంటివి వాడుతుంటాము. సో ఈరోజు వీడియో చాలా ముఖ్యమైనది కాబట్టి అందరూ కూడా చూసి ఈ టిప్ని ఫాలో అవ్వండి. పసుపు వాటర్ మట్టుకు మర్చిపోకండి, ఎందుకంటే ర్యాబిట్స్కి ఎక్కువగా ఇంటర్నల్ ఇన్ఫెక్షన్స్ అనేవి ఎక్కువగా ఉంటుంటాయి కాబట్టి పసుపు వాటర్ బెల్లం వాటర్ అప్పుడప్పుడు ఇస్తుండండి. సో చూసారు కదా, చలికాలంలో వచ్చే జలుబు దగ్గుల నుండి కుందేళ్లను ఎలా కాపాడుకోవాలో. ఇలాంటి మరిన్ని వీడియోస్ మీరు చూడాలి అనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.